తాకట్లో ఉన్న మీ బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి కొంటాం. శర్మ గోల్డ్ కంపెనీ. మరో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. జమ్మూ కాశ్మీర్లో భారీ వర్షాలు ముంచెత్తుతున్నాయి. సింధు నదిలో ఐటీబీపీ బస్సు పడిపోయినట్లుగా కూడా తెలుస్తోంది. డ్రైవర్ కు స్వల్ప గాయాలయ్యాయి. బస్సులో ఎవరూ లేకపోవడంతో ప్రమాదం తప్పినట్లయింది. గండేబల్ జిల్లాలో ఈ ఘటన చోటు చేసుకుంది. సహాయక చర్యలు అయితే అక్కడ ముమ్మరంగా కొనసాగుతున్నట్లుగా కూడా మనకి సమాచారం అయితే అందుతోంది. ఇటీవల రోడ్డు ప్రమాదాల సంఖ్య విపరీతంగా పెరిగిపోతున్నాయి. డ్రైవర్ల నిర్లక్ష్యం, అతివేగం, మద్యం సేవించి వాహనాలు నడపడం వల్ల ఈ ప్రమాదాలు జరుగుతున్నాయని అధికారులు అంటున్నారు. ఎన్ని కఠిన నిబంధనలు అమలు చేసినా కూడా జరిమానాలు విధించినా డ్రైవర్లలో అయితే మార్పు రావడం లేదు. దేశంలో ప్రతిరోజు పదుల సంఖ్యలో రోడ్డు ప్రమాదాలు జరుగుతూనే ఉన్నాయి. ముఖ్యంగా కొండ ప్రాంతాల్లో ప్రమాదాలు ఎక్కువగా జరుగుతున్నాయి. ఈ ప్రాంతాల్లో ఎక్కువగా రోడ్లు మలుపులుండటం, విశాలంగా లేకపోవటం వల్ల అదుపు తప్పి ప్రమాదం జరిగే ఛాన్స్లు ఎక్కువగా ఉంటున్నాయి. తాజాగా జమ్మూ కాశ్మీర్లో ఈ బస్సు ప్రమాదం కూడా అలాగే జరిగింది. ఐటీబీపీ సిబ్బంది ప్రయాణిస్తున్న బస్సు అదుపు తప్పి సింధు నదిలో ఒకసారిగా పడిపోయింది. జమ్మూ కాశ్మీర్లోని గుండేర్బల్ జిల్లాలో ఈ ఘటన చోటు చేసుకుంది. ఇటీవల ఇక్కడ భారీ వర్షాలు పడుతున్నాయి. భారీ వర్షాల కారణంగా కుల్లన్ బ్రిడ్జ్ పై నుంచి వాహనం అదుపు తప్పినట్లుగా అధికారులు అంటున్నారు. ఈ బస్సులో ప్రయాణిస్తున్న ప్రయాణికులు గల్లంతయ్యారు. అంతేకాదు వాళ్ళ ఆయుధాలు కూడా కనిపించకుండా పోయినట్లుగా తెలుస్తోంది. అయితే ఈ బస్సులో ఇప్పటి వరకు ఎంతమంది ఉన్నారనే విషయంపై మాత్రం ఇప్పటి వరకు క్లారిటీ రాలేదు. ఈ క్లారిటీ రావాల్సిందని కూడా అధికారులు చెప్తున్నారు. సమాచారం అందుకున్న వెంటనే ఘటనా స్థలంలో ఎన్డీఆర్ఎఫ్ బృందాలు చర్యలు కూడా చేపట్టాయి. భారీ వర్షాల కారణంగా సహాయక చర్యలకు ఆటంకం ఏర్పడుతున్నట్లుగా కూడా మనకి తెలుస్తోంది. ఇటు ఎన్డీఆర్ఎఫ్ బృందాలు కూడా విస్తృతంగా గాలింపు చర్యలు చేస్తున్నారు. ఇక్కడ భారీ వర్షాల కారణంగా నదిలో నీటి ప్రవాహం ఎక్కువగా ఉండటం వల్ల సహాయక చర్యలకు ఆటంకాలు ఏర్పడుతున్నాయని అధికారులు అంటున్నారు. గల్లంతైన వారు ఎందరున్నారనే వివరాలైతే ఇంకా తెలియాల్సిందని కూడా అంటున్నారు. అటు 2022లో జమ్మూ కాశ్మీర్ అనంతనాగ్ జిల్లా పహల్గామ్, ఫ్రిస్లాన్, చందన్వారి రోడ్డు ప్రాంతంలో కూడా ఐటీబీపీ జవాన్లు ప్రయాణిస్తున్న వాహనం బ్రేకులు ఫెయిల్ అవడంతో నది లోయలో పడిపోయిన విషయం కూడా మనకు తెలిసిందే. ఈ ఘటనలో మొత్తం 8 మంది మరణించగా 31 మంది గాయపడ్డారు. అమర్నాథ్ యాత్రకు సంబంధించి విధులు నిర్వర్తించి వస్తున్న సందర్భంలో ఈ ఘటన అక్కడ చోటు చేసుకుంది. ఇటీవల రోడ్డు ప్రమాదాల సంఖ్య కూడా విపరీతంగా పెరిగిపోతున్నాయి. డ్రైవర్ల నిర్లక్ష్యం, అతివేగం, మద్యం సేవించి వాహనాలు నడపడం వల్ల ఈ ప్రమాదాలు జరుగుతున్నట్లుగా కూడా అధికారులు అంటున్నారు. ఎన్ని కఠిన నిబంధనలు అమలు చేసినా కూడా జరిమానాలు విధించిన డ్రైవర్లలో అయితే ఎక్కడ కూడా మార్పు రావడం లేదు. దేశంలో ప్రతిరోజు కూడా పదుల సంఖ్యలో రోడ్డు ప్రమాదాలు జరుగుతూనే ఉన్నాయి. ముఖ్యంగా కొండ ప్రాంతాల్లో చూస్తే ప్రమాదాలు ఎక్కువగా కనిపిస్తూ ఉన్నాయి. ఈ ప్రాంతాల్లో ఎక్కువగా రోడ్లు మలుపులుండటం, విశాలంగా లేకపోవడం వల్ల కూడా అదుపు తప్పి ప్రమాదాలు జరిగే ఛాన్స్లు ఎక్కువగా కనిపిస్తున్నాయి. తాజాగా జమ్మూ కాశ్మీర్లో కూడా ఈ బస్సు ప్రమాదం జరిగింది. మనం విజువల్లో కూడా చూస్తున్నాం. సుమన్ స్క్రీన్ మీద కూడా ఆ బస్సు సింధు నదిలో పడిపోయిన దృశ్యాలు అయితే మనకి కనిపిస్తున్నాయి. అమర్నాథ్ యాత్రలో భాగంగా అక్కడ ఏవైతే చేస్తున్నారో అందులో భాగంగానే ఈ బస్సు కూడా అక్కడ బోల్తా పడినట్లుగా తెలుస్తుంది. ఈ తీవ్రమైన మలుపులు ఉండటం, కరెక్ట్ గా అక్కడ వెళ్లకపోవడం వల్ల కూడా ఇలాంటి ప్రమాదాలు జరుగుతున్నాయని కూడా అధికారులు చెప్తున్నారు. సింధు నదిలో అదుపు తప్పి కూడా ఈరోజు బస్సు పడిపోయిన విజువల్స్ అయితే మనకి కనిపిస్తున్నాయి. జమ్మూ కాశ్మీర్లోని గండేర్బల్ జిల్లాలో ఈ ఘటన చోటు చేసుకుంది. ఇటీవల ఇక్కడ భారీ వర్షాలు పడుతూ ఉన్నాయి. భారీ వర్షాల కారణంగా కుల్లన్ బ్రిడ్జ్ పై నుంచి వాహనం ఒక్కసారిగా కూడా అదుపు తప్పి కూడా అక్కడ పడిపోయింది. అక్కడికి సహాయక చర్యలన్నీ కూడా అధికారులు ముమ్మరం చేసినట్లు కూడా మనకి సమాచారం అయితే అందుతోంది. ఈ బస్సులో ప్రయాణిస్తున్న ప్రయాణికులైతే గల్లంతైనట్లుగా తెలుస్తుంది. బట్ ఈ బస్సులో ఎంతమంది ప్రయాణిస్తున్నారు అనేది అయితే ఇప్పటి వరకు కూడా తెలియలేదని కూడా చెప్తున్నారు. అయితే ఈ బస్సులో ఇప్పటి వరకు ఎంతమంది ఉన్నారనే విషయం దానికి సంబంధించి కూడా ఇప్పటి వరకు క్లారిటీ లేదని కూడా అధికారులు చెప్తున్నారు. సమాచారం అందుకున్న వెంటనే కూడా ఘటనా స్థలంలో ఎన్డీఆర్ఎఫ్ బృందాలైతే చర్యలైతే చేపట్టడం జరిగింది. భారీ వర్షాల కారణంగా ఈ సహాయక చర్యలకు కూడా ఆటంకం కలుగుతున్నట్లుగా కూడా మనకి తెలుస్తోంది. ఇటు ఎన్డీఆర్ఎఫ్ బృందాలు కూడా విస్తృతంగా అక్కడ గాలింపు చర్యలైతే చేపడుతున్నారు. ఇక్కడ భారీ వర్షాల కారణంగా నదిలో నీటి ప్రవాహం ఎక్కువగా ఉండడం వల్ల సహాయక చర్యలకు ఆటంకాలు ఏర్పడుతున్నాయని కూడా ఇటు అధికారులు చెప్తున్నారు. గల్లంతైన
గాయాలైన వారు ఎంతమంది ఉన్నారనేది కూడా పూర్తి వివరాలు ఇంకా తెలియరాలేదని కూడా తెలుస్తోంది. 2022లో జమ్మూ కాశ్మీర్ అనంతనాగ్ జిల్లా పహల్గాం ప్రిస్లాన్ చందన్వారి రోడ్డు ప్రాంతంలో కూడా ఐటీబీపీ జవాన్లు ప్రయాణిస్తున్న వాహనం బ్రేకులు ఫెయిల్ అవడంతో నదిలోయలో పడిపోయింది. ఈ ఘటనలో మొత్తం 8 మంది మరణించగా ఇప్పుడు 31 మంది కూడా అప్పుడు గాయపడ్డారు. అమర్నాథ్ యాత్రకు సంబంధించిన విధులు నిర్వర్తించి వస్తున్న సందర్భంలోనే ఈ ఘటన చోటు చేసుకున్నట్లు కూడా మనకి సమాచారం అందుతోంది.